మంచిది కాదు. ఎస్పెషల్లీ నైట్ టైం అసలు పెట్టకూడదు. నైట్ టైం అసలు పెట్టకూడదు. వచ్చేసారా? ఈ మధ్య కాలంలో ఎంతో మంది మైగ్రేన్ పేషెంట్స్ తలనొప్పి ఎక్కువైంది అని వచ్చారు. మైగ్రేన్ తలనొప్పి ఉండే వాళ్ళకి సౌండ్ అంటే ఎక్కువగా పడదు. సౌండ్ ఎక్కువైతే తలనొప్పి ఎక్కువైద్ది. ఈ మధ్య కాలంలో వినాయక చవితికి, దసరాకి చాలా చోట్ల డీజేలు పెట్టి ఆ లౌడ్ సౌండ్స్ అవన్నీ నైట్ టైం కూడా ఉండడం వల్ల నిద్ర సరిగ్గా లేక ఆ సౌండ్ వల్ల ఎంతో మంది ఇబ్బంది పడ్డారు. ఇప్పుడు హాస్పిటల్ దగ్గర కూడా పెట్టారు. ఆ సౌండ్స్ కి పేషెంట్లే చెప్పారు, మేము నిద్రపోలేకపోయాము, రాత్రంతా సౌండ్ వస్తా ఉంది అని. సో ఎంత హై సౌండ్ పెట్టారంటే కొంతమంది వైబ్రేషన్స్ కూడా వచ్చాయి కొన్ని ఇళ్లలోకి. సో మనం ఏం చేయాలి అంటే ఇట్లాంటి పూజలు ఇవన్నీ చేసుకోవడం మంచిదే, కాకపోతే సౌండ్ అనేది మాత్రం అందరికీ కంఫర్టబుల్ గా ఉండే సౌండ్ పెట్టాలి, కానీ ఎక్కువగా పెట్టడం అనేది మాత్రం మంచిది కాదు. ఎస్పెషల్లీ నైట్ టైం అసలు పెట్టకూడదు. నైట్ టైం అసలు పెట్టకూడదు. వచ్చేసారా? నైట్ టైం అసలు పెట్టకూడదు.